हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ఓం. మేలుకో, దివ్య దర్శనాలతో నీ ఆత్మజ్ఞానం ప్రారంభం అవ్వాలి. అప్పుడు దైవం పరోక్షం కాదు, ప్రత్యక్షం. అంటే మొదట అనుభవం ఎక్కడి నుండి మొదలు అవ్వాలి? ఇప్పుడు దివ్యానుభవంతో మొదలు అవ్వాలి. ఆ దైవ దర్శనంతో ప్రారంభం అవ్వాలి. ఆ స్థాయికి నువ్వు రావాలి. పూర్ణ బోధోపదేశిక గురువరేణ్యులు విద్యాసాగర స్వామి వారి బోధ నుండి హరి ఓం. శ్రీ గురుభ్యో నమః. హరి ఓం.